買西卡產品有得分，冇錯啊！全新西卡有得分會員計劃，依家每單消費都可以變成豐富獎賞。每次於零售分銷渠道購買指定嘅西卡或德高產品，都可以透過西卡有得分手機應用程式輕鬆賺取積分。你只需要下載西卡有得分手機應用程式及填妥簡單個人資料，成功登記後就可以開始買料儲積分。只要打開西卡有得分 App， 掃一掃包裝上嘅 QR Code 貼紙，或者手動輸入產品唯一編碼，相應嘅積分就會即時到手。累積嘅積分可以隨時查閱，仲可以兌換豐富禮品同獨家優惠。西卡為你準備咗超多實用獎賞，可以換飲食同購物電子禮券，食物買嘢直接當錢使，仲有一系列考賬工具，開工同你拍住上。成為西卡友，好處點知咁少？你會搶先收到會員專享嘅限時優惠同活動邀請。App 入面有齊最新最詳盡嘅西卡產品資訊同教學片，幫你施工更加得心應手。現在新會員一經成功登記，仲即刻送你限時迎新積分，推薦朋友一齊加入。你同朋友喺購物之後都可以獲取額外積分，立即下載西卡有得分 App， 加入成為西卡友啦！